做 story tag 啊。啊，story tag 對對，那 story tag。個仔啊，食啦了。 OK，先睇啊，等陣。哎呀，係啊，各位聽眾，閣再歡迎人都對來收聽變成福建的節目。這禮拜咧，啊，我人就八7月幾個故事講過啊嘛，定一個幾7月的故事，啊咩7月時講幾個故事講過啊，當今我8月是欲講月娘的故事的時，8月15月娘故事。這個禮拜咧，我的特別嘉賓咧，就是點咧？等我想，哎呀，這無，shit 無來 signal。等陣看我先，我 try try 敲下。啊，欸，這有來啊，有，但咱講唔係 before 咱看到面的時，我這這無哈。嘿，啊，Skype，OK，Skype is signal，Skype，這個到這個啊，有啊有啊。哦，你這樣來，OK，Skype 的 signal，等陣這邊 Skype，哦，按呢啊。對，欸是哦，等我看。啊，對啊對啊，這是 solo，OK。所以當今咧，這個禮拜特別嘉賓咧，就是欸，按怎按怎啊？落地面，落地車，欸，是毋是落地車啊？那個你看，啊，毋是落地車，哎呀，我名物件啊！哎呦，shit！send 翻隻 message，啊你等我講，欸，live，我當時 live 必是當時看到無毛白加半鹹甜，無毛白定曉啊！無毛白，你無聲，哦是半鹹甜，歡迎。啊？這是錄無 video 的？欸，你攏無看到我的 video 啊？無啊，你 video 無 on。哦，等陣啊，我有啊，有看到啊。看無裏面。定義啊！等我就調到轉，袂緊來 live 會看到，等陣，我就特轉去，這樣是 Skype 的伊個 camera 是現在無咪好勢，等我下，等我看下有哈。反正我 play YouTube switch 出來，我 switch 出來 camera 那個有東西，有啊未嗯？Skype 有啊未？Skype 無喎，我無看到喎。啊無，Skype is only your icon，but 你按 YouTube 有喎。 YouTube 會看袂，啊不，Skype 看袂到啊。啊 YouTube 會喎。較早是會看到。按呢咧？當然看到。 Still 無。無啊。無看下。我看 video 先，看 video 去，然後開就對。我頭冇人來。別個啊，still YouTube 別個，I mean Skype 別個。 Skype 別個，Skype 別個，較早有的啫。咩反正。別個 anyway，咱當今啊，有啊，我我 live feed 的人，嗱，當我看到無毛白邊，無毛白，加等我看幾啲啊，加人看到來介紹無毛白，歡迎。無毛白個定嘢，了個等陣減水啲，歡迎減水啲。 Hello。減水啲。我減啲，sorry。個仔。個仔。我減啲，歡迎。我減啲減水啲啊。減水啲是 other person，無相人。我減啲，歡迎。欸，攏聽到啊？欸欸攏聽到啊？欸，聽到。啊，OK OK。了個有另外一件什麼啊？489的四歡迎，489無 video。那個489です。了個有我袂記得名物遐。你名物那個一間。迪家基。迪家基，OK，歡迎迪家基。 Hello。迪家基真久無轉來咯。是咯，較無閒淡薄。哦，一隻禮拜看著看著啥物話題啊？欲起來參訪啊？啊啊，彼个8月15咯。啊，好好。啊，咱閣咱閣一个，閣一个是 the last one，the last 第尾的袂記啊，啥物啊？哦，麵麵佮麵粿條麵。哎喲，我較笑咯！我著阿嫂，我就是食枵的，我去做個彼个。OK，那當今呢，我欲講，欸，按怎按怎你聲音袂叮當啊？OK，OK，OK，啊了，我欲 OK，頭先8月15，希望咧，直到今年吼，人會知講八月十五，咱欲講啥物物件，因為。欸，卡達布魯來啊！卡達布魯歡迎。我袂記起啊，我看著無毛白講伊 line 無好勢，我想欸今欲有 recording。你無你洗好頭毛，無你穿髒鞋爾，我毋知，我我莫開 video 會哦。袂使，欸，卡達布魯，你你拍壞會哦，你的 camera 拍壞。按怎啊？等我看下先啊。你看著我歪的吼？我看你跌。是啦，卡達布魯個笑啊。歪咩？我看你無，你是跌，特別我袂歪。咱 video YouTube 的時是歪嗎？欸，我袂曉按怎係歪哦。你你嘛是你你你電話橋哈？哎喲，閣袂啊？按怎哈？按怎？欸？伊發現我看著攏敢若壞的知哦。啊啦，特別特別袂喎，真係袂啊！卡達布魯，卡達布魯，你的 lock screen 有 unlock 無？哦，啊，rotate 啊？哈哈。 Screen lock 啊，rotate lock 有有 unlock 無？啊，OK。啊，unlock 啦，unlock 個在啊，會使啊。 OK OK。當叫 YouTube 嘛是看著你面過來啊咯。慘啊！我無還沒 moisturizer 無下個。不要緊，咱跋淡薄月餅彼个。我頭一擺素顏了。我拍嘅，你拍嘅。我拍嘅。哎喲，哎喲，笑啊！OK，所以我食老早，這个禮拜呢，我欲講的就是，按逐逐年吼8月15的話題時，本是袂記講八月十五的故事是按怎的。所以這个禮拜我看著迪迦機，佮看著啊啊，這个卡達布魯起來，我感覺著今年有可能人人 finally 會講著正八月十五的故事啊！特別咱來講頭，before 咱 start 時，咱特別講我實性啊，了我接落去講一個人的名，了彼個人特別接落去講彼故事，OK？咱故事是這這个這个八月十五的故事啦，我毋知啊啊，等陣頂晝的時，OK，咱就實，古早的時咧，就有一个王，伊隻歹死的王，無是 something like that。了，伊个伊個隻王隻歹的，毋是，了伊啥是伊隻王隻歹的，了伊直直欲嗯，直直欲伊一伊毋知欲。伊有無食一粒月娘的頂晝時，哎喲，哦啊，哦哦，弟拄來，歡迎哦弟拄。 Hello。伊食暑假，無食食伊食一粒的月娘，something like that。了接落去講啊啊半劍天講，這是滿極嘅 story 啊。對。 OK，我是講，I the one I know 是講，欸，你做咩接落去我講嘅？福建 people was running 啊，福建人走 from 廣東人，because 是人相拍的時。哦。但是伊福建人走去。這你無接我的故事，你無接我，係你是拜天公的哦。你講是拜天公。哦。這是拜天公的故事啦。你無接落去。無無是是，我啊月餅本有這个故事阮的。等陣等陣，你是 version two，version two，咱等我講的。你講 version one 是係咪？就是講伊有一個王就歹死的，了伊就伊有食一粒月娘的，了你欲接去講，你毋知問家己落人講，了是 pass 過去另外一個人。 pass pass 我毋知。無，你你欲加一个，你加淡薄故事咧是個 pass，明白無？啊，你嘅凊彩嘅嚇了。笑袂出，毋知。是是門擊還是燈籠？無相啊，係啊，哦，是相嘅。無無無，這個故事無有關係關係關係個聊我我成講天頂嘅，咱這是塗跤的故事。啊，成講天頂。欸，你人think maybe 我過來會 pick up the storyline. I don't understand. OK，來，咱 pass 過去予這个加達布魯。哦，等陣啊，OK。學當可天對面有教你啊，對，日頭。欸，毋是月娘。毋是，教你日頭，所以誠熱嘛。哦。了到一个。哦，我知這个。有一个 hero 就叫后羿，所以生，欸，毋是10粒10粒太陽日頭，所以生九粒落來，賰一粒爾咯。哦，了了，OK，pass pass 予彼个叫保險店。嚇，伊射落來啊，賰一個日頭了，I don't know。伊是阿嬌係咪啊？伊射 arrow，伊射 arrow 嘛？哦，because 啊，彼个十個太陽小啊，十個日小 dry。你講上上個，逐擺伊講的，你都無 get，你無 get story 伊是伊是人誠艱苦，you know？Yeah, this hero 去 like take down 壓落啊，射落來，佢嚟救你啦。啊啦，但係你講就是相像的，你都欲加淡薄 story tag，都欲加淡薄咩？加淡薄，了又了射落來，你太陽了，我袂曉。講有一个日頭搞到天海，有一个日頭搞到天對面。啥物件？這个？哦，無啊，哦，無物無物件，無物件。了 OK，了接落去，接落去，是講是，大家去講。接落去。哎呦，我袂曉啊！欸，真的是，我是聽著是彼个啥物啊？一个搭一个 boyfriend 佮彼个 girlfriend 是有一年一年的反正若是哦，彼个是7月， 7月，伊毋是咧，7月15。哎呦，攏我聽我聽我聽，我上面一个查甫還是查某？7月初7。彼个哦是啊，哦，一年一晝爾，一年一晝無你拄的。OK，啊，聽你。explain 我解釋介紹攏聽就是，但咱欲講是 story tag，咱欲無插你曉袂曉伊故事本好吼，你都欲家己加一个淡薄伊故事入去的哈。OK，所以我一叫到你名時，你就欲接去講一个故事。所以你講日頭，佢你生一個日頭咧，是你袂曉講是啊，一條伊的寶行出來嚇，咧是，然後你接去講咯。OK，所以啊，保險店剛好你個一頭保險店來，日頭生都來了，日頭生都來了。make up 啊，make up，家己凊彩講。喂，等陣多謝你，sorry，你叫查甫是叫查某。無啦，你去七粒月娘嘛，你講無九粒月娘，10粒月娘日頭。哈，10粒日頭嘛，你個生都來了。伊名咩名？但我你講啊啊，加達布魯名咩啊？啊，伊名咩？后羿，后羿，后羿是王的名嚇。毋是，伊是拍了你九粒日頭落來佮變王的。哦。因為伊 hero 嘛，所以哦，對對對對，頂到是有十粒日頭真熱，然後伊就舉伊的劍，毋是舉伊劍，舉伊箭射伊的伊的十粒月娘，九粒月娘都來變賰一个啊！日頭毋是月娘，日頭日頭，然後然後伊就共撈落來，然後接落去講保險店。接落去講啊，因為嘛做王咯，做王咧是啊了，逐逐人彼个甘本的人了，嘛是會摘掉就講來伊人摘菜啦，啥物啥物物件會還咯。哦，會生。無夠無夠按呢做嘛。啊，OK OK 搞，了接落去講啊，得家己。我呢做了啊，慘啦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 ！所以伊人啊，蝦米物件本在在有成了，伊人嘛是有一個啊 celebration 啊，一個怎講啊？做老桌，慶祝，慶祝，做老桌，慶祝啊，做老桌按呢款咯，人人啊斬伊人的物件，欲共來白白煮白白蝦米咯。你檢查，你檢查，你檢查啊！你要 pass 過去啊，奧迪都。我當晚去看伊個故事到 Wikipedia 啦。哎呀，無咩，兩個。了了。所以我知伊個故事啦。我都接不去講，你免插去故事，所以接去人嘅讀經。 OK。啊，我記得我差不多 continue from 楊講你講 OK。所以 after that，伊個天頂呢，伊就予伊彼個一間好伊，一罐的彼個仙丹叫做咩哈？仙丹哈哈，所以伊食落去呢，伊就哈袂食了永遠是袂死的，哈，那時伊直接一出去，哦，無，所以伊，OK OK。八十八十張，490。冇冇啊，冇冇冇冇。啊，OK，伊伊個伊個伊食你仙丹了喲，伊就是誠勇。伊無食仙丹。伊過頭冷了啊，伊無辦法，所以伊人伊就去叫伊的做工人啊，伊的妹啦，去做月餅予伊食，月餅糖濟 carbohydrate 嘛，伊燒嘛燒成功個做就對咯。啊，到今八十，一間最最。490，490，490，490。若是我毋錯的，我愛話的應該是毋知啥物事，伊個伊個 hero 會某嫦娥食伊個藥，伊個仙丹啊。食伊個仙丹then 浮起飛起。浮起。float 啦，float float float 浮浮飛起。你食啦！你食伊仙丹的浮起做咩？伊，伊伊伊食，伊食伊個，有點啊，天天了啊，所以搞到，伊就伊就飛飛去伊個啥物啊？伊個，阮按怎講啊？鬼鳥，鬼鳥，鬼鳥，對，飛機個月鳥啊，啊，福建真係老風啊，啊，80歲，啊，80對吼，咱80對吼，這個啊啊，不加達布魯個人改改個故事來，加加達布魯。 OK OK，喂，你嘛拍你生彼個高麗日頭落來啊，嘛剩一個了，人家了吼，哇，當伊成 hero 款扮啊，予伊做皇帝咯。特別吼，因為伊做啊皇帝吼，愈來愈食歹，對人無好。哦。所以吼，全甲了的人民吼，本無喜歡伊，愛伊死。特別伊愛 continue 做皇帝嘛，所以就去揣著彼個仙丹長生不老的，食會袂死。哦。啊！特別伊的某咧吼，都感覺伊翁是一個無好的皇帝，袂使予伊食著彼個藥。哦。所以伊食著咧藥對來是吼，伊食甲了。哦，伊食一粒的遐。哈！伊食濟，伊應該是啥？伊無啊，伊啥破病啊？物是食後所予伊會。哦哦。食一道食一粒啊。對對，然後嫦娥看著吼，甲了吞甲了落去哦。啊，了伊浮起變咗。所以變起來，伊變輕去了，飛去天去哦。哦，了伊浮浮浮浮去天，了了去月鳥，去月鳥哎。啊，了了，這個是伊一個故事了啊啦，按呢故事。了伊共伊共伊這是佮月餅無關係啦，伊這是講咧月鳥的。你看當時，人講你看著伊月鳥會看著伊名物啊西施，毋是嫦娥，嫦娥。哦。了你看著，無，actually John John，伊這伊伊個故事有兩個 version，啊，講條 Wikipedia 有兩個 version 嘅。一個呢就是大媽講，然後講講伊伊變一個無好嘅人咧是啊，伊個伊去揣著彼个仙丹食咧是，無伊欲食咧，伊又無知著先，你又無知講伊這個人是按呢食毒嘅人，所以袂使做王，所以伊無共伊食下了咧是伊咧伊就飛去啊，彼個月娘位頭邊。嚇，然後尾咧，伊會這個好意死了咧是咩人所咧係咪啊？然後所以人有 offer 就係 prayer 予伊，這嫦娥呢可能達達到你8月15，because 講啊咩伊伊要救人嘛嚇嚇。然後嗰個無相 version 是講，伊行到彼个仙丹咧是伊有一個朋友，知著講有一個仙丹欲偷提，然後伊這嫦娥，伊直接這好伊無佇咧是嫦，敢若嫦娥有蹛厝，咧是彼个朋友欲來偷提咧仙丹，彼個嫦娥嘛，予伊咧是伊就吞個了去，咧伊就咱嘛飛去月娘的位咯，然後這予伊對伊才激死，所以逐逐日8月15，伊就做月餅咧是寄來拜這嫦娥咯。哦哦。哦。誒，個一個 version 個，比較好嘛。誒，等陣，等陣，等陣，等等我講後尾一個 version 的時候，啊，sorry，等我聽到一個 message 來，我無聽到。你講，你講，伊伊伊朋友請伊去咩啊？我有一個朋友，好有一個朋友，啊，再講伊有一個仙丹咧，伊會頭頭請來食咯。所以也無也無怪伊，也無怪好伊啦，伊怪做伊朋友欲來偷食，所以伊伊個啊，咱咱又無較尾來吞去，咱是十變仙咧，像飛去月娘的位咯。咱逐逐年8月15時，伊就做月餅來來啥來，予伊某食咯。哦，伊做係予伊某食。嚇！紀念伊啊，紀念伊啊。哦，這是做伊的咧咧，伊這是伊樣的咧，好伊的 publicist 寫的，伊伊伊會改伊的故事啊。唔係做，啥物是這啊？啥物話？啥物字來來福建話來還是啥物？嚇，寫紅毛丹啊，紅毛丹的丹啊，仙丹。仙的啦，仙丹。仙丹。啊。是是 Mandarin 啊？Actually，閣有一個 version 呢。來講。我講。彼个 version 是因為伊个仙丹一一口伊吞吞傷濟粒，了伊有一粒伊吞無無了掉你無嘛啊無白你會來一啲按呢，所以 that's why 啊，伊啊，伊會面食魚的嘛，一就是伊嘛。你伊 line 個表示，你 line 有 problem，無無白你 line 有 problem。哎呦，閣再來，閣再來。無無白，你講你講的是講事實。誒誒誒誒，我聽到你講的。我聽到一粒字啦，我聽到一粒字。啊！總在講的是啥物？一粒字。OK，所以等陣我欲聽，你 OK，所以你兩個 version 你攞到。我講是伊食伊食仙丹。哈哈。講下。嫦娥食仙丹，仙丹就是食定名。彼个王誒伊个王王王的某咯，伊一刀吞個仙丹咪予伊紅嘛。啊了。啊，咧伊閣風險，伊伊食傷濟，伊伊有一粒下仙丹掉你的面的位。啊！所以人殺起叫做伊的伊，你看啦，伊的記啦鋪裡面啊。So whenever 8月15，我就叫查某的面，才會變飛的咯。啊！而且一嫦娥是伊的噗記啊，伊嫦娥，嫦娥的噗記。你哋去加這個 Wikipedia 每年都有啊。OK，了了，哦了個一個，另外一個是一個啊，一個是上個講，這正上個毋知樣係 something 的，伊個月月餅內面，伊欲係 message 的，毋是？我會記。嗯，係跟住賺㗎啦，你唔是食賺嘅咩？誒，好啦，滿擊。滿擊咩？啊，滿擊都有 message 啊！來來來，食賺嘅。直接要講，直接咱學咱學 sport 兼啲講先。 Yes，我講較久時，我毋知就是啦，福建人佮廣府人有相拍。了彼時，就廣府人的一个阿米來哦，那時伊人福建人就大甘榜的位啊，伊人走甲了去 Bamboo Grove 啊，bamboo 是叫啊竹竹啊，竹的 grove 啊，這是啊。了真正雜的嘛，那是伊人福建人敢若是走去，福建人有問題就是走去這甘蔗吧。這這意思，這這白的。你走去頭尾，走去竹蔗吧的頭尾。啊，了是伊人成 like 有 resistance 啊，啊就講 like guerrilla warfare。伊人係 message，直接話你係你滿擊嘅。伊滿擊 normally 有一個叫咩？講無，毋知你液藥啊。女子嚇。嚇，normally 有的嘛，特別人係抓到內面 messages，所以伊人 pass messages in 滿擊嘅 form。來來來，學學這啊，格達布魯，格達布魯講下個咩？對。啊，這應該毋是福，應該毋是福建人㗎。係啦係啦係啦。係啦。來，你講。未必係，未必係。我袂記，我袂記是佗一個朝代，應該是戰國時代。哦，無相 dynasty 的。啊，對。了了了，伊是係 message 叫人白白幾點幾時愛甲了出來白白拍彼个啊，就是白白上點聲愛衝出來 defense。哦，來，OK OK，了了。拍住住。伊毋是拍下拍樁？我袂記，伊是哪個國家的啊？阿米也是。伊毋是應該是阿米，應該是。招到門擊咧？做咩？應該就是愛發所樣內面有 message 啦。你講係發 message 是對的，是講彼個 timing 是毋對。做咩事？做咩事？伊人袂 just 來講咧，伊伊就就使講來拍戰嘛。做咩事？伊人都逃避逃避的咧。因為吼，樣較是無安全嘛，誠濟誠濟樣的，較嗯。伊是 spy，所以伊就會，伊就是伊是啥，佢佢加加出來講來講，有可能會就掠咯。了伊當今嘛是係到底月餅，所以伊是頂頭的時候，頂頭彼个嫦娥佮啥物啊？后羿，后羿，后羿，嫦嫦我講個無準啦。嫦娥佮后，我袂講，我袂講西西元是巴掌號。啊！嫦娥佮后羿的故事是愛你 start 了的，月餅哈，月餅已經有的，還是伊是用伊月餅內面下物件下入去，還是伊特別做一個新的月餅來下 message，攏知哦。但是月餅已經有的，是𪜶頭尾就佇咧內面的，還是讓別路共 make create 發明月餅，發明月餅來下 message 毋知，我毋袂曉。特別應該月餅，應該月餅是有隻久咧，較對啦哦。月餅這个歷史按呢久啊嘛。閣有啥物啊？閣無兩無相的 version 閣啥物啊？無相無相告訴我。欸，彼个月娘個人針針有有啊，對對，伊個伊个彼个彼个啊，彼個 lumberjack 的咧，是毋是有一個 lumberjack 嘛？啊，咩啊？你咪告訴你哦，無，你你是 I think 你是 part two，你是 season two 的，season two 的是 season two 的是伊个嫦娥嘛是去去月娘的位啊咯。嫦娥我袂曉講福建話，應該特別有啥物上啥物鵝。鵝鵝上鵝上鵝啊！你是伊伊嘛去去，這這校長閣無來，閣欲通問。你伊去去過，去去彼個樓頂樓頂月娘的頂面嘛。伊去去 balcony 的電視欄 balcony，你伊咪是 lonely 咯，一人爾。了伊就彼邊就伊揣著，伊套是伊伊套較帶去去的，伊伊套已經有的吼，頂到時。啊是到底到底鬼鳥揣著？欸，啥是伊我袂記啊無？你去記啊？伊伊伊個伊個伊個兔就伴做伴咯。你伊 lonely 的時，有一隻時看著咧啊 lumberjack 咧針鬃的誒吳剛誒哈，來伊佇針鬃，你無你看過鳥，無半項，萬呢伊針互伊針個了。啊，你看咯，有故事本的特別袂記啊。啊，那按怎啊？我會記 romantic 哦，romantic 哦。玉兔玉兔本是有故事的。玉兔啥物？伊拄著伊拍兔。就是就是彼隻兔啦。哦，激激的兔。哦，欸，看咩 Wikipedia？看咩？無寫哦，無寫。無寫彼個兔哦。有有啊。玉兔有應該有誒。有有。我佇出，哎喲我。 Mooncake Rabbit 揣著，揣看。有哈不，彼个兔啊，伊人伊人 send 彼个 Apollo 11去 moon 的時啊，1969時啊，moon landing 的時啊，啊 Houston Houston call the spaceship 啊，伊人伊人講 look out for the bunny girl，伊人講 look out for a girl with her big rabbit。也是 the rocket 講，有到 Wikipedia 有 look under 嫦娥伊講咧，伊伊講 Okay, we'll keep a close eye out for bunny girl. Okay. Yeah. Rabbit in the Moon story 啊，有啊。嚇？Rabbit in the Moon story 啊， maybe 我讀 Wikipedia 是 under 嫦娥啦，under space travel 的 heading。伊講 companion 是 large Chinese rabbit 哦。嗯。你看咧是 T-Rex 呢，這是八九 cm 嚟。我隻 rabbit，我看下兔呢，你看下 T-Rex。伊個 T-Rex 是，咦是兔啊？啊，多啊！你隨斜啊，隨斜啊，教頭葫蘆。係啦。我無夾我 laptop 轉來，我袂開，我係佇 office。所所以咱咱袂知彼个，咱彼个啊，咱可能個對來講，咱小吧，咱我我袂咱別項物件，我袂。你你針鬃的故事都無。就是啊，咱 research 啊，咱講物件。 research。咱 research 啦。伊伊寫出寫 lumberjack the moon and 嫦娥。吳剛，吳剛。杜剛啊。吳剛。哦，吳剛，吳剛，你揣彼個亞剛，吳剛，亞剛的故事，吳剛的故事，是個叫咩好啊？唱，Did you get something 好啊？Mention，哦，Apollo。你讀你 NASA conversation。你讀你讀你讀。係咪？係我讀啊。啊，你唔是你叫來咩？唱，啊那我讀，你愛叫我當劍讀啦。啊，讀。 OK。啊，換換換換你都學緊話，要講讀。哦，換你。啊。都換你學緊話。 Capcom 嘅 Apollo 11 crew 啊，未到彼个月鳥月鳥誒月月月月的話，啊未到月的時啊1969年的時，伊人講這个啊 Houston 啦，應該是 Houston 啦嚇，Houston 佮彼个 spaceship 的人講啊，近日咧遐啊叫你 before land 的時啊，我我看著 whether 有一叫查某佮真正大隻的兔。伊講ancient 古早古早唐人講有一叫唐人查某名嫦娥，大合變4000年了，了4000年伊伊 because 伊大合變因為伊就 vanish vanish 伊就脫去啊，伊就脫去月鳥，嗯 vanish 脫去月鳥，因為伊偷摕彼个仙丹，啥物仙仙丹 from 伊翁，哦，伊的，所以伊偷摕。所以就拆去門會會大。然後伊講我，無，我問你，伊這伊个故事啊，啊是啊，伊故事是有影無影啊？這到底這這伊到底迄個雲南人是有影無影？影無？啊，有影，這個 the transcript of the conversation。哦，cool。所以咱咱个咱个 Chinese 誒，我講 about 伊 rabbit。伊哦，講 about rabbit。伊講。彼个彼个兔是伊的朋友的，哦，因為伊兔規徛了，用用伊跤徛了的。那那是按呢講了，當然看著哈。你伊伊頭殼伊頭殼一塊咧，就佇真奈，彼個就是就是月餅來啊。伊頭殼一塊，伊看著一塊啥物？月餅來。月餅哦。攏會看著到底啊 YouTube YouTube 人就會看著啊。有咩？我真係無看著。到 YouTube 會啊。個人 Skype 的 conversation 會。了啊，閣有了閣有，欸，這是我啊，閣嗱，嗰一個，嗰一個，這個，哦，所以伊伊樣就去過爾是有講的啦，OK OK。嚇，有真正講的啦，嚇。你伊人講 OK，我人我 keep an eye out。嚇。超表，所以伊個唐人的的啊，Legend Moon make made it to the moon，嚇。 Yes。 OK，當然講啦，這特別無講就係針針的的的人個啦，係咪啊？武漢，武漢，啊，武岡，武岡，武岡無講到。OK，咱咱等講過變成了，咱咱咱隨著 research 時，肯定咱較接去講。我欲再講當今新都在逐逐年無相無相的小食無相無相的月餅的的味素的嘛。今年小食啊啊，馬來西亞馬來西亞小食啥物咧？啥物味素的月餅咧？新款的。 Bubble tea。哈？欸， bubble tea，bubble 欸，新的是 bubble tea。哎喲，有彼个臭豆，啊，臭豆，臭白嚇，有啥物豆？白帶啊，臭豆，耶，萝卜帶，白帶啦嚇，萝卜啊，白帶，白帶，白帶，哇，耶，I try。欸，你伊白帶是參加咩？成個三擺啊？三擺，三擺 happy。這個咩先是金培有賣嘛？嗬，金培有做咗蘿蔔帶。伊是參加三擺 happy 啊？無啦，我做亂嘅。哦，無啦，這是係豆，彼個豆沙。欸無，我我啊，我欲講我這這聽眾嚇，我這聽眾到時倒的啊。伊嘛才搞主食，伊寄一盒予我啊月餅，內面閣有椰啦，了有三擺蝦米啊，我第時較食就是三擺蝦米啊。伊三擺蝦米包成個，伊成個彼个上海的的皮，你可能就，哇，四百好食啊！了時閣哇，伊個五仁攏知我厭食五仁嘛，伊五仁你該好食該好食，伊無上甜喎，該芳該好料。嘛都該搞煮呢。哈，你知哦？知。哦，阿娘子，阿娘子哦。伊名叫阿娘子啊？我未記。伊叫我阿爸哥嘛，叫阿娘子哦。我未記。伊名叫豬豬。啊，對對對對對，哈。是啦是啦，伊逐晝叫阿爸哥，我逐晝叫阿娘子的咯，伊嘛真正𠢕煮。嚇！我講唔對，伊若是度我我死我800半。我逐逐只叫佢吹。伊伊都會有年有有有叫咩？按怎講啊？我嘛特別講有有有有。啊咩有過有節啊？按怎講啊？有人老人講啊，有做節做節哈，做過做節，毋知毋知袂記啊？都都伊都夾夾物件來啊！伊伊啥啊新正夾新正粿仔啊，八月閣夾閣夾月餅啊！哎喲，我食了咯，兩日兩日食了，兩日 makan 起來三不個咧。Actually 伊共我講。我嘛講好，你你合三擺下邊的，你特別係去 oven 的都成補者，伊伊伊皮較較較零啊，較芳啊，只特別我無，我所以這個咧，沒有沒有這個，欸你閣叫我啦，我個知道是我補，refill，你知道個鬼叫我是我個補， OK，了你人 OK，了這這啊有影 bubble tea 是有影是呢？嗯。 Bubble tea 咧，啊 boba 你講話係 boba 裏邊咯。你講南面是按怎？伊伊伊，哎呀，當當佢人當至少 bubble tea 了嘛，是邊所以當頭冇 bubble tea。啊，當頭會係 boba 啦，所以。啊，嗰個係咪白我今日是食青牛奶，係啊，伊是 fresh 牛奶，了係 gula melaka，了個係伊的 boba 落去哦。哦。無，I mean 係你月餅，月餅無白。哦，啊。啊，講到月餅，哈真正 original 咧，那是蝦米，按照蝦米味素的？我我知是蓮蓉豆沙咯。蓮蓉啊，蓮蓉。蓮蓉芋豆沙。芋豆沙我是話說芋豆沙較 original 嘅，芋豆沙伊上個你天芋芋嘛，你是係隻月鳥，伊會是內煎落去，伊伊內煎嘛是上個伊個月鳥，然後咯甘甘紅紅大大粒，所以你切掉伊月餅時，你會看到天芋芋欲咯。你你內邊好你係白瓜子是咩營養素放晒啊？Star star star 嚟瓜子。 Star。你瓜子是 star。爽咯！我買無，這無無白無，搞啲食瓜子了。欸，你是食鳥出屎啊？無你食兔屎啊？嗱，你食兔屎咯嘛？哦，或者你這是今日本來福建的誒 dictionary 啊？咱叫買瓜子，買講瓜子就講兔屎。食兔屎，薄兔屎啊！你薄兔屎都食按按怎款啊？我看者，按怎款的的兔屎？白的。我叫。這隻真簡單。啊鹹啊！哦，我叫我煮，嚇我有煮。又叫我煮。欸，老師講這按怎款的瓜子啊？我是食隻白咯，無食隻哦，啊是紅的。哦哦，紅的這名是這，真正是這。我是不食咧，咧彼叫咩啊？哦白哦白。花子啊，葵花籽啊。 Sunflower 吼。啊？Sunflower seeds 啦。啊，flower seeds。哦，sunflower sunflower seeds。哦，伊是伊是彼個，伊是伊像有一撮一撮黑白黑白呢啊。啊，對啊，對對。嗯，哦，伊伊較胖咧，伊較胖的無那邊。較胖，彼個彼個較應價，彼個看戲時去去大時就食逐擺，去大去大頭殼逐擺看到會立著。了啊啊，攏捌看過咧，一一捌叫我啊，是裝叫我一個聽，就啊，你叫我個 W，你記你叫我一個加瓜子物件，你。你叫我一個 massage，你記你你捌叫我一個 massage 物件，這滷滷滷的。哇！你是真久的事啊咯。我會記哦，了伊內面閣有一支加，啊是欸毋是啊，你加瓜子。是我咩？瓜子有個是啊啊校長叫我的。伊有這個加瓜子，寫一物件你下落去，啊你加一個瓜子開起來，伊會較開起來啊免薄的。哎，你大這瓜子的大工程。無，因為因為我佇想講，頂頭我問啊嘛，啊，這個人人人食月餅時，你嘛是看到內面接一粒的瓜瓜子咯。了，我講伊瓜子是毋是人按呢呢嘎嘎嘎嘎配出？Because 我敢若知我媽食瓜子，就我是按呢款的啊，嘎嘎嘎嘎配出來。了我咧就無咪會曉，你知嘎嘎個人咩是斷起來啊，就去去行啊。啊，炒麵夾薄薄的，是不是呢？所以伊特別伊有的喎，伊有呢壓一下一個加刀，伊白有加刀白，漸漸好你下一粒瓜子，你一掟就伊看伊較白開起來咯呢。啊，你麻煩呢？麻煩特別毋是我，我放啲喙咬就用呢。無嘛，你欲看你欲做月鳥，欲做月餅時，你就共喙咬咩？你講對不對？咬了死起來，死起來。特別有攤都有攤買瓜子開變的啊！哦哦，加的是加的是 half of the fun。啥物物件？你家己加？加是 half of the fun，你知哦，你是講你按呢包包包包是，你是食瓜子無含包都無咩啥意思，無意思，無咩。 Hello。哦，瓜子就是按呢，滴滴滴滴咧，嘛一波呢，啊哒哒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 。應該是因為伊味素佇伊殼位嘛，你啊，對，食鹹鹹的對。你特別嘢，特別講聽，你食你白的吼，你特別教時，你特別你知啊，特別拖出來攤啦無嘛。你知，你知頭前吼，一隻馬魚的釣你鹹啊，是毋是？係啊，啊是欲攤呢？你嘛教佢破淡薄咧，你你就白啊嘛。你你欲舉你手起，然後欸，我一隻隻，你看你嘛，你食是，你教佢按按啊。啊啊！啊！咧伊就煏淡薄，先就開淡薄咯，先後。對。你你舉伊手起啊，肯叫，會第叫。我未，我我未，我未曉做，我未曉做，我知講有人會曉，你你曉教，然後伊就。你看，你都拍跌架，跌架伊嘛煏開咯，你你向開呢開，你你舉你手起。撬開對面開來，一塊手起撬，一塊開起來，你中間紙就到這邊啊，就舉舉咧紙甲你手起安尼個捏出來。我關時，我關時講用手白，我教我別咧用手白。哦，我先呢，我我講嘛教我來先呢，夾夾夾，咬咬咬，嗅了。對，夾夾夾夾夾到哎，夾夾，嗅出來。這關子唔通講。我咋會是嘛？New generation 未曉食瓜子嘅，啊，也毋捌看過，按怎無無食瓜子哦？呀，但我每看少年人就是這樣食。嗯，愛有滴，愛有用滴呢物件都袂曉食的啦，樣。哦，人哋人哋人哋袂曉食 process 肉啊，反正個個都袂曉食。肉你懂了熟咩？Excuse me。這這四百九曉？會曉。會曉啊！四百九曉食瓜子啊！啊，會曉會曉，暑假。你懂曉數？只係佢咧白白。啊，你懂會會曉本會曉。啊，這個啊啊，這個啊叫北鹹店會曉食肉你懂哦。會啊，真係未。我細細漢就會曉食魚啊，但係 actually 伊講得對啦，甲淡薄你講得對，當今人個了食飯大啊，魚魚滿飯大白啦。有小姐魚啊，買 fillet 嚟啊，fillet 我燉。買食魚比較食濟，you know。加工啊，欸，加工，佢咧白白呢。加工冇就白咩？冇加工樣買白白呢嘛，一粒一粒啊，看。你個頭腳食。無無法食的，無法食，然後我學到食，我食一撮，一撮莫食，一撮食，一撮莫食哦。They don't enjoy the fun at all。係咯。應是一頭刮刮出來係得啊，有一個頭公食啊。對對對對。對，點啊？嗱嗱嗱，啲我我我媽閣較好了，講我媽，我特別媽毋知有聽，我當時有聽，講起來我，我媽你，伊是是個正是個正加工的，了伊會加工曉，伊欲伊白伊加工時，伊是舉啊，咧，伊伊伊伊舉一規條，然後伊白一粒一粒出來曉，了伊咬破者曉，彈曉伊會。伊會內面的物件出來，啊，伊索索，咧是負責皮啊。喲，食糠，你放下你食個食果子咯，驚第一啖。食糠。伊無是解皮啊。嚇，伊無這皮驚袂消化，講特別是個食伊才講，所以白食一粒食。你我我問講，這個這這這間根本我道理大啊，無事做。掉文掉文，你兩個冇事做啊，看電視機啊，很正。對對對。成個成白瓜子咯。係咯，成個食瓜子嚟咯。OK，咱講到這個別 sorry，咱講到對啊啊，有工有工。你人自家食人，還是無自家食人？人是定位咧，還是好料？好料。好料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 。哇，敢若愛食老料的。哇！哇！你毋是你毋是，欸，你感覺沒？哦，你無學你咩牡丹，成無咩蜈蚣，蜈蚣毋是蜈蚣，蜈蚣，蜈蚣，毋是蜈蚣，另外一個迄個迄個迄個昂的昂的，啊，后羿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 ，你無學后羿成個來啊咩？哦，你是一頭，sorry，成個來剩一粒對嗎？特別你閣兩粒錢。雙黃，雙人。了，我無敢食彼个豆沙的。哦，你無我就我無敢食豆沙的。我們所以我就愛食彼个名啊，pandan。蓮蓉。啊，蓮蓉哈，哈，彼个我就會食。我較豆沙有時我買。我是較食蓮蓉粉，這麼是豆沙無咩人愛食吼？豆沙豆豆沙較。哦，豆沙啥物物件我無食的啦，豆沙包啦，啥物哈啊，彼個啥物啊，按呢啲有豆沙無食啦。你係咧係咧 sesame ball 咧，sesame ball 裏面。無，咁無講，我買我買。你淡仔人講啊，無是個食咩？想講無是個食學豆沙是彼个啊，啲家己面變去隻，你是個食豆沙啊？啲家己。我是個食豆沙。我看到手呢邊，我看手呢邊，呢邊你就講，你講講啊啊！我是個食豆沙。我都是個食豆沙。一邊變。啊！你唔是個食學啊啊啊！無無白㗎，啲家己人講就是個食豆沙，學豆沙。啊，嚇！我都是個食豆沙，特別下久我厝人買買豆沙，咁了愛買你蓮蓉啦，係龍錢啦，咪一大堆嘅。嚇！因為豆沙底笨魚嘅。嚇！對，我知，對。哦，豆沙底笨。欸，這物事是烏的係？欸，這物事烏，伊是係烏。紅豆嗎？紅豆做的嗎？你特別烏喎，因為啊烏喎，三百呢烏喎，伊係白的。烏豆啦。特別伊豆，伊豆，伊烏豆，I think 是伊糖做烏呀。伊烏豆係啊，蝦米四季豆，蝦米四季豆內面嘛是伊白嘛是粉粉的白，就是白嘛。特別咱在紅豆，哦，明明伊用伊皮，伊皮綠色，伊皮係綠色，伊個明明個係加加加咧，伊伊紅，特別烏喎。攏知啲烏豆，烏豆紅豆烏豆沙嘛，咱無叫烏烏豆，咱無叫紅豆沙，咱叫烏豆沙嘛。伊成個未必有係白嘅，還是灰團？係 colour 啦，係灰團。係 colour 啦。特別我聽話嘛，講伊是糖，伊糖做烏，啊是毋知有可能係烏膜做去烏。參參加。哦，maybe 啊。嗯。特別有一隻隻愛咋，伊伊你你做真正愛嚇，真正愛喎！伊伊有影愛甲成個你阿妹愛喎。臭豆啊！特別佢無臭豆味，我毋知就是 maybe 伊伊燒久咧，伊會款的，伊伊伊 maybe 伊會你。伊有影是用紅豆做的咩？嚇？你用紅豆做的啦，係啊？紅有可能是紅豆，特別燒久變烏去，毋知有係白啊。啊是伊係伊係烏豆，愛問有做餅的人較知啊。咱問金培啦，問金培。問金培啊。嗯。金培講我係白。金培應該是有烏豆。伊 fusion 呢，伊係蘇東嘅，蘇東嘅烏白。哈對啊，阿媽阿媽蘇東哦。蘇東烏白，裝啦裝裝細漢時捌白，還是細漢當基本啊，當下買買買白咧蘇東嘅時啊，了踢破伊伊會白，我逐擺我食是個蛋破。我我無食哦，我食是我食較夠。啊啦，無人食啦，我是講講人你聽。有有人煮是下落去嘛？哦，我有人用伊肉來煮煮物件哈。是，係咪伊煮嘅蘇東是伊炒下落去，下落去煮，有時人食是攞都薄掉是。伊無聽咩？人清了誒，哈。搭掉搭掉下個，搭掉叫下個。啊，這個是目睭哦。啊，目睭。啊。你薄你薄的目睭，我不是講，是你薄的目睭，你個掛啲緊緊嘅伊個 lens。啊。我攞嚟見。係啦。欸，我有試過買個手袋，嘅係做 spaghetti 好食。我係啦，Angel's hair。啊，這個。啊啊！伊做嘅烏食去啊，你去伊味較香啊。對，squid ink。欸，我我問人知唔知招呼？欸，這是蘇東嘅。嗯嗯，招呼是 cuttlefish 啊。招呼是 cuttlefish，係是 under 蘇東嘅 family 啦。特別啊，真濟 species 哈。啊，我我去我去我一落來想講啊，柔虎是無相嘅 species，不 OK，anyway，柔虎是打樣拍打了嘅是哈，我唔知，我一頭想講是伊個 species 是伊皮是黑黑，像 brown brown 嘅，開始就特別我去爬山嘅時候講咖喱麵。係不？你成日食柔虎英哈對，咖喱麵柔虎英菜啊，因為是成 brown brown 嘅 colour 咯，巧克力色嘅咯，了了 Q Q 準準哈，伊迄個是我想講，伊是伊個 species 是伊個伊平常時是按呢款為啊大大啊面這 brown 色嘅咋，其實曉伊是伊是 fresh 是伊本是上個蘇凍那款白色嘅，然後白色嘅，拍打咧是咩？你知哈？你唔知我？耶！唔是我一人的，唔是我一人講。我我我有時都看，伊都看 market 的時，伊是浸落一層水，伊是會去 brown 了嘛？對，伊就是伊 recon 伊 rehydrate 伊浸落水會。 rehydrate 哎呦！哈！你共我想，我唔知本，你知我幾時 found out？我3年前對本來嘅我去咧玻璃機嘅 cooking class 時，我較 found。哎呦！我玻璃機嘅我講，我唔知，我講吓是咩？我講伊是，伊唔是，我講這唔是，伊 species 是人哋看 brown 嘅 colour，伊講唔是。 Hello。無啊！伊是獨獨一個沙洞咧，笨笨的你。你做你伊 brown colour 是倒落來？喂，伊打咯，伊 hydrate 時，伊 during hydration process 時嘛是變伊啥？你還是還做攞當麥個買是伊誒，你怪講做咩浸到水予人呢？我伊袂使臭袂人打呢。加白加糖我煮咩？是講嚟煮嚟講。無，I mean 我咱袂使對個去浸水，你就愛咱到 market 買伊啥，you know，伊後尾講伊是會加了伊頭啦，這樣物嘛，對，next day 你看嘛，對，我咱 market 你去咧 wholesale 可能係賣本啊。嗯。可能去 wholesale。我唔知吼。我嘛想，我較知唔是我一人爾，無小事啊。人就在小事不要緊。哎呦，啊，這真濟物件啦哈，you know，你咪 thought 是 general knowledge 啊哈，唔是，只有人唔知嘅。對對對對對，所以無奇怪。敢若你對對特別咧，福建就會揣著誠濟可能。我三點來咧，係你講我聽，你講我聽來，你物件你成個你成個一世人啊，這個大漢你想講是知的物件，特別你無發覺著原來毋是。 OK 啊。我我我我 I think last I think 有 last 5 years 就係看啦。You know 咱最有一個出真出名的福建歌啦哈。You know 伊伊規一唱那個愛你無袂條件，啊咧愛你無條件。你話你啥咩咩？愛你無條件啦。Basically 我是台灣你寫咧，啊咪福建話來。無條件，無伊無想講啥物啊？條件就是講啊，condition 咯，condition 對哈對。哈，因攞垃圾個十個，未條件。我我未條，我未條件。你想講未條件啊？你未條件？欸欸，這超怪的嗰個字啊，咱這字是家己想出來的。我你講，誒你講我袂曉看唐人字啊嘛，所以因為一直唱，愛愛愛愛你袂條件，我愛啦你袂條件。有這字我好像想袂起有咧這字，這字這字你字咧阿毛的歌，阮是想。你想講你知？你 imagine 這是我無甲5 years 是我知爾。我知這這有你物件，我嘛是3年前嘛知講柔虎無毋是黑的，毋是 brown 的。我這這這這，嗱，不要，你個你比我較𠢕，你個比我較好咯，你今年嘛，你較煩惱。我啲都今年較煩惱。咱有咱有想講頂到知的物件嚇，上個上個你上個。你的月餅是福建人拍廣東人的。去問你媽看，maybe 有另外一個 version 你告訴，專講你聽，你告訴你媽、你媽、你爸啊，這個播鹹啲。哦，聽到就我唔知啊。啊是你參掉，啊是你參掉，你講係你伊個滴滴巴，還是？我知我知這說，我將會知就這個 story 啊。because 啊，我的媽是福建人來，然後我的爸咧是廣東人來。伊人較久愛行的時啊，講淡薄 family history 淡薄。我的 mother 的媽啦，我的媽啦，啊，伊伊媽無是家，你講所以爸是廣東人，伊廣東人個了，無好嘅，because of history 所以。伊無 approve 我的媽教伊爸行。哦，是是。 So 我唔知佢落輪掉啦，這個 story。哦，我唔知聽一講啦。你去 research 啊？Something like further research report。就怕這濟啦來講那個福建人 something like that。因為咱到到中國的時，甲咱嘛是上較無相國呢，中國呢大咧嘛，了後伊嘛是用啥佔地啊，啥物嘛是拍來拍去，可能。啊那是按呢嘛，無像無像 group 嘛，無像 dialect 嘅 group 啊。你是actually 講下你下你滴字啊，唔係滴字，講下你 Chinese New Year 是斜白哦，唔是有拜滴字嘅咩？你心拜鐵公哈，感謝感謝斜白，啊，所以感謝啊。Also related to this one 啊，福建人拜呢嘛，廣府人無拜。總有講這故事對對對對對，福建人拜咧。我彼個是彼個是我毋我毋哎呀，死這個走去啊，沒本人別人知，這個都不走去啊。伊就是這故事就是講讓啊。我袂記啥物是啦，有冇時人看伊用啊，聽格達布魯，好啊，格達布魯真正的，我講到我講到講到有啊，聽到我是去看彼個 YouTube 的故事。哦哦哦，哈，彼個真正的是是是啥物就人拍樁啊，啥啥物啥物物件？伊是啥物件？這物是福建人，切膠的，派鐵工的，派鐵工的。福建人走入去滴甘蔗站哦，甘蔗甘蔗。因為嗰時咪拍，他咪剪，我記有一福建人家咪有啲拍。哦，他咪樣拍樣。什麼啲拍樣？了了。是不是 mon 是咧 monster 啊？啥物嘅嚇？這是金秀啊？無，欸，我捌聽過，本金秀咧放炮下樣走。他咧是，他是放炮。哦。哦，咱當然咧一個故事。啊。對唐人的歷史若長啊，樣告訴遮濟。咱邊咧學見講七八幾啊，別說咧時候唐人咧落過來清理。欸，等下等下，我福音，我福音上就月餅哈，閣一個樣係杜人嘅，杜人嘅是北月餅哦。杜人。紅公仔餅。是紅公仔餅。啊。哦，係啦。喂，其實講切切八十個的，我冇食紅公仔餅是係咪先？切八十個。這個就這個就講，欸，我不是暑假食紅公仔餅的。喲，我不是嘅。啊，我都食暑假食的。紅公仔，無我係咧係呀。我有人。我買有料的，我買有料的。啊，我食都是我食都是無聊的。你是個個食一個咖啡。特別有瓜子的。哦。等陣我有杜蘭。係咪來我講個餅？哎呦！這是一隻叫我呀，啊，咱。有這個。這是杜蘭是嗯。好苗。特別我無肯食啊，我諗係別別。欸，啥名？中秋。佳節，中秋佳節哈。對對對。這邊啊，這是就是比較我食啊英國中的的歌。聽如哈？一無我對本來是行伊伊行一啊，拄好我一年是拄好就八月對嘛。燒掉伊人啊！明咪去遐死，那久無對了，青子，青子哈，青子，青子對。我較久無個青子，我較少念面。那個咪，你你在頂當我後尾咪是擺隻這物件咯，我奇奇怪怪啦，我係變福建的 shrine 嘛。然後我當今我係按 set up 新的 studio set up 啊，然後我覺得物件係這個拖啦，面啊，所以我就去拖伊 Q 出來。有 label label。這個是我，這是我，這是我。紅菇，紅菇的毛毛啊，毛毛啊，伊毛。會使舉來做做月餅？對。袂，伊上個 oval 的 shape，伊毋是圓。我以為這個 material 伊會條條袂露出來。這個，這是紅菇條，這是生後生的時有人食。欸，你曉做啊？袂曉。這個咧？這是啥物？ Roti jala。嗯，搞咯。欸，頂次我有去拄著你朋友啊。哈？台灣的。Sonny Sonny。這是 Sonny 啊，Sunny。哦，你對邊個咩？我當去對邊個嘛。你對到邊個啊？啊。哦。你拄著 Sunny 啊？你共伊講啊，我無看到你小英，伊 sometimes 有 post 嘛。伊伊伊共我提 selfie 哦，伊講會 send 予你。哦。但是印度，I guess 伊無 send 啦。啦，巴魯 recently 呢？早兩禮拜啊。哦，OK OK OK。啊。在。哦，伊有啥物？伊 sometimes 是 post 有 tag 我。哦。你你食咩？你食咩？伊我去的時，毋是 weekend 我去的時，毋知拜五係啊，還是拜四。我去食伊 snack 咯，伊 snack tiffin 伊做 kerabu，伊家己伊 kerabu 食，啊，了個啥物紅頭糠啊？欸，無毋是。伊有伊有伊有迄個伊個伊個雞肉煎雞。伊啥物？煎雞。煎雞，無我無去 weekend，我去 weekday 呢，所以可能有 snack 摻 fried rice 呢。哦，I see I see。所以我食 snack。snack 嘅 tiffin 啊，snack tiffin kerabu，了個一個包啊，伊包伊伊有包，伊有啥成個空白啦，那樣。啊對。嗯。誒，閣一項啥物？龍眼唔知係咪？哦，你到你到那邊那個 internet 呢好誒。啊啊，Unifi。哦，Unifi。小你特別落久。啊，for a while 啦。喲，什麼？做唔嘅嚇。什麼？阿來啊！哎哎哎！我當你俾背幾多？俾背幾多？我冇未，我冇未對，當無用。哦，無用啊！嗯。了了，哦，別怪啦，你知啊？你就當你去 supermarket 看到月餅用是啥物啊？含含看到較啊啥物種啊？無，你人講嗰個係 bubble tea，那先是有啥榴蓮的嗬？榴蓮有哈？ Musang King 第濟啊啦。啊，Musang King。然後，然後，無我無 really，我也未你無去拄，你無去拄，這個若個了，若學佇拄人個了。然後咧到邊啊？啊，那個特布魯嘛特邊呢？我佇拄嘛特邊呢？啊，無我我佇 KL。哦，你等到 KL 啦。了啊，這個這個幾這個幾多 K 啊？欸，吉達布魯啊，你後禮拜有對，後禮拜有對邊呢？這個幾多邊呢？我拜三對。這個幾多邊呢？我這 weekend 我這 weekend 無對，我拜三個對。我我後我後禮拜拜三個，啊，我拜四對。對邊呢啊？那攏記得記得小英我看。拜四對噶，拜過一個禮拜拜四啊。聽。哇，對我逐逐禮拜對。亂嘅亂對對邊呢咧是去食迄個啊 bubble tea 的月餅咧是寄 review 好嘛？講下 review 好嘛？了我放到寄你 video 好嘛？了我放到 Instagram 嘅。爽哦！應該去 try 你不帶啊，好看。我愛，應該我個食，就是伊係什麼？伊若是係什麼係比我應該會食本啊。攏第 suka 食，當然第 suka 食食，捌食過第好食的月餅是啥物？食 special 的。五錢。特別唔是，你是五錢咯。我細細漢就是食 Dragon Eye 吼，樣捌做過一個 charcoal 的月餅，真好食。特別這兩年樣無做啊。這這會痛啊！這會痛啊！會推出來 flavor charcoal 的 skin，伊的皮是烏色的。哦，嚇，有可能樣烏豆沙是係咧。咱伊內面吼是啊，彼個 pomegranate 咧。哦。啊！所以切起內面是紅的咯，外口是烏色的皮的。欸，pomegranate 是唔是叫做？我意思應該食水咯。石榴啊，真好食。石榴，石榴。哦，石榴。啊。然後啊，Mandarin Oriental 的 chocolate mooncake 真正好料的。喲，Mandarin Oriental 就 high class 的喎。對，伊鴨鴨真媠。啊，伊鴨真正媠咯，伊鴨。你袂食伊的月餅，你看著鴨鴨哇，歡喜啊！嚇，歡喜。我想欲去蹛 Mandarin Oriental。哎，蹛蹛馬來西亞是第辦二啦。嚇，有影？Mandarin Oriental 是第辦二。哦對，of all the Mandarin Oriental。啊對對對對對，啊陣來算我家己冚啦，多一名。對。欸，伊特別過一鐳啊，特別一名，我看特別。一名第辦二千六。千千六啊，千六。 Ringgit。千六。嘛是 400 USD 哦。喲貴哦，袂當。 About that。欸，特別這個是。伊一個你切卡吹啊，一個你切卡吹啊。好貴你蹛，好貴你蹛 1,600 US dollar。係啦，是啊，是講我無你我你叫我蹛400塊，但我都唔堪啊咯，唔敢。特別啊，成個三兩百幾三百個會個會當過，特別有。 Grand Hyatt。吉隆坡毋是有有彼个咩？彼個咩啊？啊，Ritz Carlton。 Ritz Carlton 是。 Ritz Carlton high end 滿啊嘛，對我嚟講。 OK 啦，Grand Hyatt 咯，Grand Hyatt 貴。我咪貴，我咪好。個飯機個大地真萬陣貴。啊，Ritz Carlton 啊， Ritz Carlton 未辦啊，你是伊 return guest 啊，你伊伊予你一粒針頭的，伊咧伊伊 embroidery 係 welcome home 的。哦。啊，再夾針頭對。你會使夾對啊？KL KL 的 Ritz Carlton old building 了。哦。檳城有 Ritz Carlton 哦。無插伊我夾對哦。無無。檳城無 Ritz Carlton。檳城第一第一第一好料，到是佗一間？欸，你是 boutique 啊，當今 boutique 啊，媠個啦。哦，Rasa Sayang 啊。啊，Rasa Sayang 啊。啊，Rasa Sayang 我袂我袂我袂對下，我袂對我袂對 Rasa Sayang 不是。 E&O under renovation。你捌去蹛咧 Muse 啊，Montri Muse。 Montri Muse 啊，我捌去過，我捌蹛過啊。貴阮啊，伊是 boutique 啊。特別我。有貴啊！有誇數啊，有誇數啊！有爽哦！誒誒誒 episode 是甲講。無，我是我是我到頂到時我蹛 Rasa Sayang 過嘛，就爽。然後 Bruce 又明年想拍算咪對，所以明年是伊伊結束甲伊規間我們去蹛過誒 restaurant。明年對來你就會使蹛新的 Amari 哦。哦，啥物來？Amari 是咧拄啊，Amari。啊，大輪的嗰個叫 Amari Hotel。得得咯。阿媽。 Amari Bangkok 啊，啊，真媠啊，哥。哦。是啊，蹛檳城開啊？今年咩？I think 明年就會開啊。明年6月7月。你當然你去了差不多，哎啊，應該是得一間，得一間。嗯，啊，就是 Spice 咯，係你披薩嗰邊咯。哦，我喂，我喂，厝人的位。嗯。哦，彼邊咧，伊伊特別伊是伊是啥食食食咧嚇？啊，Almari 是阿瑪麗。 Amari A M A R I。哦，你是阿瑪麗，叫阿好嘛。啊，蹛啊啊 Grand Lexis 啦。 Grand 咩？ Teluk Gombak Grand Lexis。哦，彼個是講佢去食咧。你落飛機的時，暗暝看著彼个花。這你是欲去彼食海尾？海尾啊！伊個 corner，伊個 corner。彼個本好啊，這間。 OK 啊，every room with a pool 嘛。哦，笑哦。OK，我看我看我時我講大陸啊。會使會使。誒，Bruce send 你是食海嘅當今。因為伊頂住頂到對來是往大大陸大 ENO 加啊西洋嘛。 Hard Rock 啊，會使大 Hard Rock 啊。特別 Hard Rock 上濟人，Hard Rock 上。係啦係啦。只只真 busy。啊，無了了，只只只不不不，只只伊我變成較靜嘅。咱 Banyan Tree 開咯，Banyan Tree。哦，到底倒落 Banyan Tree？啊，Batu Ferringhi 咯。Before Mutiara。哦，當你去了啊？應該是去了，我真久無去看。欸，你 Mutiara 個小人放了啩？本底是 Banyan Tree take over。我頂次話佢貴呢，真真靜。哦，Banyan Tree 被 take over 特別別。哈。啊，所以 after that，人 decided take 啊邊仔一個 land 家己起。哦，I see I see。哦，有 something 就起了邊仔位。啊，對。特色嘅嘢，我咧當嘅。哎呀，先啦，去去普羅啊，普羅，咱講對月餅啊，所以你講是個食 Mandarin Hotel chocolate 誒。欸，當今 hotel 的月餅敢若誠好，特別真正貴，樣的 box 誠媠的，媠甲真正媠。哦，要欲做你欲來燒，欲燒鴨呢？啊，舊年 Hilton 的誠媠。哦，伊人個有啊，伊人個有伊鴨毋是鴨來 handbag，伊就 handbag。哦，佢哋 Hilton 的 Hilton 的，伊會行的。啊。哦。了，伊人做價真正。今年 Baker Cottage 出兩個，一個是 fridge，所以你開起內面六個月餅咯，伊是 mini fridge 嚟。哦，你這隻插電的啊？啊，插電咯，咧伊好燒冰皮，你愛買冰皮的月餅，伊有摻來。所以 come with the 係 come with the mini fridge 咯。趣味咯。冰卡樂加冰卡樂加黃色。 Baker's Cottage 啊，我拿袂一個做。一禮拜了咗。我再去。你個這是 speaker 的喇叭，然後你係係 play 啊你啊 recording CD 嗰啲啊，啊，像你 Grammy Awards 啊，像 Grammy Awards 咧，啊，特別你 sold out 了，嗯。哦，你開起來，伊伊一第一個視覺開起來是一個拖，內面是一隻月餅。啊，兩月餅。哦，伊毋知伊有伊毋知有成個咧跳，咱月餅，咱咱成個新正有新正歌，咱咱一八月十五有歌哦。哦，咱跳咧，跳咧啊，彼個叫咩？彼個大力軍的歌啊，咩月娘？月亮代表我的心。啊，是喲。對對對。個咱個是咱家己，咱媽媽聽到啊，啲家己是個隻哦啊哦豆沙。然我我閣是個食彼個，這啥上海的。哦，上海上海月餅哦。啊，上海月餅上海月餅內面內面啥物來？內面是內面是蓮蓉啊？內面啊蓮蓉哦。無當然食一擺，等有咧是白糊的。哦。嗯，白糊不好了。伊伊上海月餅是圓的嘛，內面搭著內馅吼，來伊內餡邊仔包甲了白糊的。哦。欸欸，無無白你會記得當咱甲啊雙甲甲這個啊啊啊啊南西。市政樓。市政樓，咱去食月餅嘛？嚇，有咩？有啦，我記我老細時攏閣叫紅油，我無愛無當。哦，咱是去彼個蒲種彼邊，蒲種彼邊。明明去一間嘅，一間通食的 number，我叫 number 的。哎喲，彼彼邊啊，咱舉 number 水水白咯，會記。哈哈哈，會叫咱扣到310、989899，變做1000就變做空。對咯對咯，我啊，actually 遐彼條小因，咱人去啊，as a group 的喲。巴魯加今日早起出來呢，就準準9年了啊。對，哦，9年啊。 9年啊，7年啊。哦，7年7年。因為我拄好對彼個月餅是我老細，還是就是講我我我還是教我老細。我個見食好在哦，我跟南西帶我去食彼個，咧山頂啊，看到鬼的時啊，火車看到鬼的時，啊，彼個是去佗落啊？文東文東係啊，無 Karak Highway Karak Highway 那邊去， Karak Karak 啊，咧是伊伊去食彼個，伊帶我去食彼個海鮮，彼個彼個啊港的港的鮮河鮮，咧是，然後伊伊食好了，我食好很時就來，我就去走彼個彼個啊。你油泵名叫咩啊？嚇，馬爹油泵。 Petron 嚇，Petron Petron Petron，我特別走去 Petron 的幫曬啊喲。老細啊！你外口個人啊，等下我的菇就佇那邊。了我閣舉掉彼個 tissue paper 吼，請講 tissue paper 加落落去洗空的。哎喲，哎喲，食力食力。即壓咯，特別個叫就食，直直食，直直流到那食，有那流。月 OK，我是較食五仁的月餅啊，有仁，特別我食蓮蓮蓉來講，蓮蓉我特別有過有內仁的內。敢若蓮蓉會傷甜嘛，然後你摻內仁鹹鹹的是較 balance 什麼？啊對。往個別人攏是較食啥物啥物月餅？冰皮的。哦，冰皮，冰皮我捌做過。冰皮內面包咩？嗯？啥物？冰皮內面包咩？啥物本會使啊？蓮蓉啊，是豆沙，啥物本好食啊？嗯。冰皮啦，啊，這個鹹包鹹甜味，啥物是冰皮？冰皮，伊個 snow skin，snow skin 的。哦。講伊是無相識的啊。啥物物件？哎呀，真係白啊！我袂曉。應該是伊個外口上加伊個皮是上加 jelly 啊，毋是。無啦，伊毋是 jelly，jelly 是 jelly。這個是摩雞，啊，摩雞，啊，對，摩雞。哦。彼個加工啊，毋加工不啦，jelly 閣是另外，當今有只這本 jelly 的。啊啊，對咯，jelly 另外一種了。嗯，攏會記海參哦。啊！海參細細漢的時，伊就走去咧。海參。海參，海參。聽啊，聽香啊。啥物？聽醬。啊，聽醬海參咯，伊細細漢的時，頂當毋知幾歲了，毋知十十六歲。嚇！有夠本來毋知九十六歲喎，遮細漢爾，伊走來個予伊安弟做的咧冰皮，毋是冰皮，彼個 jelly 的月餅個予我。到底這是到底2009年時幾歲毋知？2009年時走來彼個 Tesco，彼個 Tesco 到底啥物啊？我袂記，伊個的對。較趣味較細漢爾。我走去買 hard drive，伊就特別走來揣我。閣有咱攏是較食物啊啊！這個啊，你是較食冰皮，閣轉個。真無講是較食物個。我閣是較食一個，但是伊毋是彼個啊月餅啦，伊是一個。哦，菱角。哦，菱角，菱角。啊，菱角。菱角，哦，對，這個是當今食，哎呀，趣味咯。欸，攏欸，攏攏有會記咧菱角的 nursery rhyme 無？nursery rhyme 有咩？攏咩聽過？特別是講好話的喎，一人會曉講講話者。講好話咩？嚇！你捌聽過？你捌聽過彼個福建話啊？嗯，是中秋節啊？嚇！無嚇，特別講好話毋是，講好話伊毋是伊毋是 nursery rhyme 是叫咩啊？繞口令係咪？繞口令。當 twister。當 twister 嚇。啊！我未記得講啊，毋知咩剝菱角、剝菱角、咩咩菱角、咩角上剝，我未記啊。啊，特別福建話有福建話。福建話。福建話哦，哈！咱福建話啊，八月暝十啊咪，即八車。啊，你毋是火金車十個暝咩？對對。啊，你毋是新正咩？新正咩？係啦。火金車十個暝，請你過來。請你係咪來做咩嘢？請你過啊！來少少，行路買金蕉。請你過啊！食金蕉啊！來來來來來來，好，咱來去講，咱來去講，來看佢講就就就這啊，火金車十個暝來，鹹水甜，包鹹甜，sorry，包鹹甜。火金車十個暝，了。了。茶燒燒，請有人食金蕉，something like that。金蕉袂記白。哈。了，金蕉袂記白。行路買買冊，冊，買冊，買無讀冊。冊袂記讀。我袂記啊。冊袂記讀。行路買。行路買。鷹。行路買鷹。買肉啊！對，買肉。啊，買肉買肉對啊。肉肉袂記磨。啊。對。抓抓。咁點抓？我袂記哦。有都無想，無無無無想無啥物，行路欲抓抓袂記咧。哦，抓袂記咧。行路欲。卡夾。對。厲害啊！袂記稱，行路欲加零，對。對，加零哥、加零嫂，請來𨑨迌。欸，無啊，我唔知。哦，你講下，你講你。加零啥物？It's a bird, right？嚇。加零袂記了去啊，唔知。記你你家嗲啊！欸，你知人知講，這邊有一個本來人啊，一出三本的冊哈，講有無這個在按呢講的這人的 nursery rhyme 的。我你無有哈，你有買過咯？咩咩咩咩咩咩，我去揣啊！我冇袂記啊，這個做新的呢個會記淡薄淡薄嚟啦。我頂到我買咧是我我送予我安弟。行路欲你知啥物名？我我。 John John，你有伊個冊哦？有有，我等我行，我等行。嚇，你記記。卡卡。卡卡卡卡卡卡袂記清，啊落尾個個零，加零跳過機，認認無靈智啊，是哦。袂曉。袂記白，欸袂記白。欸，袂曉是上上長啊先。欸，start over start over，我寫起來。 No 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 no，毋是。毋是啊。還沒看。是。是啊。 Let me see, let me see. 毋是毋是這本，毋是這本。哦，福建古老邊啊。OK，我搜去揣，OK，薄邊出嚟。無無無，你都愛去彼個啊飛馬樓頂彼個冊店。哦，還見過字啊。有有有有。 Times 啊，Times。是 Times 哦。 Times 啊，哈。 Yes yes，哈哈哈，這個這個哈。慘慘。我我伊有三本嗎？上一個人，一個上一個人寫的。調冰國。調冰國，OK，我去揣。伊有三本呢。我上次捌去過伊厝啊，係。0707。伊大阿玲咧真了嘛？我捌去過伊厝咋，伊只真樣樣。我我啊，我 neighbor，我 neighbor 啊，大阿玲咧。啊，伊伊大阿玲咧是是啦。我特特就冇去阿玲咧。Interesting。對啊，哈，我這啊，一些事故，可能我我無讀到，我都未去讀咧。有三本啊，講啊，有三本，多多三本。靈芝紅，靈芝紅啊，係咪啊？垂紅。哦，有雲南的本啊。我伊後尾閣閣有時閣潮州的，然後閣有 Cantonese 的的詩句啊，了又又無相無相的詩句。嗱，真真的是鬼，漢都是無，真的是水，漢都是鬼。對對。聽無啦。啊，係咪聽無啦？真的是鬼，水，漢都是鬼。哦哦。我想講是報啊，咪你講了，我唔捌聽過。 Kalau ada jarum yang patah, jangan simpan di dalam peti. Kalau ada silap sepatah, jangan disimpan di dalam hati. Okay, 我捌聽。耶耶，但係講 OK，但係我講我的 version 呢，十個名，火金星十個名，請你舊仔來啉茶，茶燒燒，行路欲緊招，緊招袂記白，行路欲冊，冊袂記讀，行路欲目，目袂記磨，行路欲蛇，蛇袂記掠，行路欲跤腳，跤腳袂記穿，行路欲加零，加零哥，加零嫂，請你來𨑨迌，𨑨迌啥物？𨑨迌當望當望白，食個零仔塊塊。對，捌，咱現在。啥物是當望？當望是彼個，我嘛講是彼個野心呀，成個野心當望。哦。當望，你你你你你在野莊的內面開，伊會開起來是內面有一粒，按呢款甜甜的白的野心。當望白隻。無咪無咪彼個潮州人，潮州人坐飛機放炸彈，啊死蝦米人？這個叫到嘅他。潮州人較算紅紅福建人，無人無害人，講講講虎人較喙生蟲。這是福建人寫的會會這啊。福建人無害人啊，厝裡人敢若尻喙紅紅啊，尻喙生蟲。美國咪美國咪就走去這個也，你這甘蔗甘蔗巴的頭尾。佢是講人嚟㗎。哦，個 Cantonese rhymes 哦。好啦，我講有無相無相的，江湖人啊，咩叫潮人。等我看，阿妹妹18歲，黃。啊，我我別我我比較睇，我特別知意思，我較有睇，我比伊不過是無 intonation 的 marking 啊。出面本啊，三本啊，你講，我識少。嗯嗯。 Anyway，啊，啷咧？哦，這個福建哦，福建省，這個無啥，這本是伊的啊，這。對對哈。哦，福建爸爸，OK。 OK，反正咧，我就我係 spend 淡 time，我我買買了時我無讀。人講啊，我無未看人會曉哈，可能者啊啊，玫瑰心啥物意思？他嘛是無無咧做袂落咯，玫瑰心啊，過意不去咯。啊清心，peaceful at peace like 你 conscience okay clear 清心是 religious 就 bias 是咩？religious 啊對啊，即係清心嘅拜佛祖媽，佛祖媽就清心嚇，好哩。唔是啦。啊？講到清心做 something，你想你啊，你對啊，你人 already 清心了。唔是，彼個是清心，清心。彼個是清心，這個是清心，唔是啊。清清心是清的意思係咩啊？你人講老老清官，清心，彼個是變做靈的意思，心靈去啊，變做。靈嘢啊，靈嘢。對。啊，欸，特別係正寫 disappointed 是。係啦，清心。車心喎，你寫車心，不 CHAY。啊，所以無咪即穩定人，人。啊，車心。 Intonation 啦，intonation 無。伊個無 intonation 咧，個無 consistent 的 pronunciation 啊，真艱苦。開開心人知啊，掛心，掛心啊。明啊？煩惱的意思，煩惱的意思。你攏看我有 send，我攏看過邊啊？小英。哦，得啦，我可以看。水水有啊，看只只個啊。係你唱歌嘅。啊。哦，係你，哦係你。兩個 Baker 嚇，Baker Cottage box。哦，等我揾看。哦，係水嘅，係你後 Mary 啊，去路邊，唔是 Baker Cottage。哦，係你新加坡嘅。哦，係你新加坡嘅啊，新加坡嘅 supplier 上。哇，水啊啫！你食個隻豬。哦，哦哦哦哦誒。嚇，係你是拆。哎呀，趣味啊！你成都，我愛。哎呀，你，係你你你 record 你嘅叫哦。喇叭無了，收 out 了。哦，了這個另外一個迄個，這個有有椒。那是啊，彼個是新加坡的。哦，所以這個啊 fridge，這個 fridge 吼，佮這個喇叭吼，一盒啦吼，愛198。哈！你伊兩月餅。伊伊跌落咩？啊，你大按大粒會跌落啊？是啊，伊隻大粒啦。拄好四個月餅款擺入去哦。你伊算拄的時呢，一二三四五頂面擺落會跌啊？嚇對。哦。有嘢係。但係是鴨咪是怪大鴨本。啊，這百幾塊無貴咯。貴哦，一百啊，差不多200塊。特別無貴嘛？伊按呢大無？嗯咯，會用的叫 real fridge。哦，按那，趣味哦。七會係喏四罐的 canned drinks。哦。哦，白豆佢會使用，就 means 無貴咯。對對對。你伊喇叭係放歌哦，喇叭放歌。係歌，誒，伊是啊 WiFi 啊。 Oh my god！無貴喎，無貴喎。哦，Bluetooth 藍嘅。啊，藍嘅 speaker。你叫藍嘅還是叫 Bluetooth？ Bluetooth。哦，袂貴啊！Actually，若是講伊個會做別個別個 feature 個了。嗯。當見這隻 pattern 是較貴淡薄。嗯，了你去佗買？你講去啥物啥物啥物？這是 Baker Cottage 啊。 Baker Cottage 是賣賣賣餅的店啊？賣啊對。賣月餅。哦，欸，看到賣月餅呢啊？無無，伊樣是平常是 bakery 啦。哦，OK OK。嗯，當見樣 start 開樣的 restaurant cafe 咁個咯。哦，檳城又有啦。 Nationwide Malaysia。哦，我冇去過喎，檳城嗰度就有。啊，檳城無 cafe 個，干焦 pastry 呢，cake house 呢。哦，特別好食，伊有賣啥個咧？啊，彼個有三麥 happy 的 bun，你睇有無？有有有。嗯，我較想食三麥 happy 的 bun 呢。頂到時細漢的時候，我就食三麥 happy bun 做 lunch 的時候，我就食極心的。你知三麥 happy 往時食鹹濕好多兩兩兩條呢？你你食無味無素，伊比較食落地個了呢。特別當我少年，少年你啥？哦，我哋功夫鏡的 bun，一都會叫。那邊個阿大粒葱功夫鏡喲。啊，แล้ว個另外一是落地係咧 hot dog sausage 就一片一片啊，有咧豆的青豆。食披薩的料啊！哈哈，對，係個汁到對面的係對，tomato sauce，我想食哦，當今。頂到頂到我我食白菜時咧，是看到嗰啲碗盞啊，就是來個是牛奶蝦，我就食杜蘭嘅。特別當今食到牛奶蝦，梗係想食。對哦。當然冇肯食啊，食啊！OK，感謝啊！這禮拜咧就講個這邊先啦，講個點半鐘較濟啊，講講啊接去啊，若是攏有買興趣參加邊個學嘅樂，因為咩時候往一幾特別嘅，邊個攏會使去啊？怎邊個學嘅樂可能放野位吼，這手邊嘅咱是去 register，你要是別到錄音時攏對通知咯，若是攏欲看現場，欸，我真是袂記 post。我袂記 post 我這 link 到佇 Facebook 的喎，就有人看。 live 啊，live 我袂記 post 哈，特緊咪緊幾個時間 post，啊，有15個人看，特別我袂記 post，usually 我 post 佇 Facebook 的。欸，閣有逐擺我無看到咧 chat 有人講 KFC spicy chicken mooncake。嚇？Really？有咩？咩？就落無看到，我 chat 嚟。啊，到底這個 YouTube 嘅 chat。哦，伊伊名上個是袂使講，袂使講講嘅。伊名叫袂使講。這這這個啊，欸，你你會老豆講幾個故事啊？這啊，甲不如。我無咩嘢𠢕講幾哦。特別我會記你我講過一個，我袂記啊，成久成久以前你講你人的公司啥物 company event 去到佇檳城檳城 Hill 的位的，咱一個查某哈。你有講過外國的？ OK，看你到底來講啦，咱咱講就誒，我真想袂起，你講啥物我記。啊，OK，咱看講啦，到底來講。啊，我你你 sign up 嘛曉，所以我我寄 email 是叫你小提玲。OK，OK，當然我講到這邊先啦哈，了啊，感謝我特別嘉賓呢，就是播鹹甜啊，base 啊啊，即家己奧迪都。吉特布魯，無毛病，無毛病啊，490的是，了個哦，有八個啊，有八個人。有一間無出講的聲嚇，就是愛死，就是我無講到你名，because 就是嚇，水啊，KPL。住無啊？我看到有這個 gas 是我唔知是住無 gas，哦，maybe 是啲家己來。我這個 CYE 是哦，CYE 是彼個啊，是保險店啊。放心。哈，CYE 嗰邊係。 OK OK，按呢有冇咁樣講到㗎啦咯？感謝各位聽眾收聽啊，希望咱閣再收聽下禮拜新的話題啊。OK，拜拜拜拜。哎呀，未記講，sorry YouTube 喂。按怎啊？我特擺按怎做啊？哦，sorry，被我聊成聊成咁就唱過。OK，YouTube 嘅人咧，YouTube 嘅人咧，喂 subscribe 啊，第第一遍啦，是的，無頂一禮拜，誒，頂一禮拜必須第一遍了，未未 subscribe 咧，第一遍啊，第一 subscribe 好，第一集正一好，讓有現場錄音，毋是啊 broadcast live 是同地 OK 拜。哎呦，按怎 stop 啊？按怎 stop？End stream。